ถือว่าเป็นข่าวดีของขวัญชิ้นใหญ่สำหรับพ่อภู ศรีวิไล กับน้องธิดาลาว ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวช่วงสายๆ บ่ายๆ อีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม FC แฟนคลับ มีเรื่องราวข้อมูลข่าวสารเรื่องราวดีๆ ความโชคดีกำลังจะเข้ามาที่น้องธิดาลาวกับบ่าวภู ศรีวิไล นั่นก็คือเรื่องต่อสู้ดึงเพลงฮอดฝันข้ามของ กลับคืนมาเป็นลิขสิทธิ์เจ้าของของพ่อภู ศรีวิไล เพราะมันความเป็นจริงก็คือเป็นเจ้าของ เป็นผู้จัด ผู้ลงทุน ผู้กำกับ เป็นผู้ถือลิขสิทธิ์ แต่บ่ได้จดลิขสิทธิ์ตามกฎหมาย มันจึงเฮ็ดให้เพลงฮอดฝันข้ามโขง ถูกคนอื่นเอาไปเคลมเป็นเจ้าของลิขสิทธิ์ นี่แหละที่เป็นสาเหตุที่น้องธิดาลาวไปขึ้นเวทีใดก็บ่ได้ฮ้องเพลงของตนเองคือฮอดฝันข้ามโขง จึงเฮ็ดให้บรรดา FC แฟนคลับเกิดความบ่พอใจ จึงถล่มคอมเมนต์ไปใส่วงนั่นแหละวงนี่แหละ คอมเมนต์มาว่าให้พ่อภู ศรีวิไลต่างๆ นานากันระเนระนาด นี่อาจจะเป็นสาเหตุหนึ่งที่บ่สามารถขึ้นฮ้องอยู่บนเวทีใหญ่ก็เป็นไปได้ พ่อภู ศรีวิไลได้ออกมาถอดใจครั้งหนึ่งแล้วว่า โอ้ คือสิเป็นไปบ่ได้ คือสิบ่รบกวนเขาแล้ว ทานให้เขาไปซะ แต่บังเอิญว่ามีบริษัทเกี่ยวข้องกับลิขสิทธิ์ มาโอ้มาลมกับพ่อภู ศรีวิไล ตัดสินใจให้เขาเจ้าดำเนินการ มาปัจจุบันนี้ล่าสุดพ่อภู ศรีวิไลออกมาเคลื่อนไหว บอกว่ามีหวังแล้ว เกือบจะได้กลับคืนมา 100 เปอร์เซ็นต์ แต่ว่ายังอยู่ในขั้นตอนที่โต้แย้งกันอยู่ตามหลักฐานความเป็นจริงว่าซั่นเด้ รายละเอียดให้ทุกคนไปฟังจากปากพ่อภู ศรีวิไล แล้วพวกเจ้าจะเข้าใจละเอียดยิบ ขออนุญาตอีกคลิปหนึ่งก็แล้วกัน พ่อภู ศรีวิไล ไปชมพร้อมๆ กันเลย สวัสดีครับพี่น้องครับ มื้อนี้พ้อกันยามมื้อเช้า ผู้บ่าวภูขออนุญาตเว้าถึงเรื่องของเพลงหอบฝันข้ามโขงนิดนึงครับพี่น้องครับ ตอนนี้ก็รู้สึกว่าอยู่ในทิศทางที่ดีนะครับ อยู่ในทิศทางที่ดีที่สิกลับคืนมาเป็นของเฮาแบบ 100 เปอร์เซ็นต์นะครับ นั่นก็คือฝ่ายลิขสิทธิ์ตอนนี้เพิ่นกำลังนำบี้ ตามบี้ให้ยังไงก็ได้ คุณต้องคืน คุณต้องคืนอย่างเดียวเลย ก็ตอนนี้นี่แพลตฟอร์มที่เขาที่คืนให้ครับ คือ YouTube เนี่ยก็คือคืนสิทธิ์มาให้แล้ว แต่ว่าก็คือบอกง่ายๆ ว่ายังคงมีการโต้แย้งกันอยู่นะครับ ยังคงมีการโต้แย้งกันอยู่ ก็คือหมายถึงว่าอาจจะได้สิทธิ์ในเร็วๆ นี้แหละนะครับ แบบเต็มร้อย เพลงหอบฝันข้ามโขงของน้องธิดาลาวเนี่ย มันเฮ็ดให้หลายๆ คนครับ ในครอบครัวศรีวิไลเฮาเนี่ย มีความหวังว่า อยากจะให้เพลงนี้เนี่ยกลับมาเป็นของบ้านศรีวิไลเราแบบเต็มร้อย เต็มรูปแบบ อยากจะให้เพลงนี้เนี่ยเป็นเพลงที่น้องธิดาลาวเอาไปร้องทุกเวทีได้อย่างสง่างาม แต่ก็กังวลว่า เมื่อไหร่นะมันจะได้กลับมาเป็นของเราแบบเต็มรูปแบบ มื้อใดที่มันสิได้กลับมาเป็นของเฮาแบบเต็มร้อย แต่ว่าผู้ว่าผู้ก็เชื่อว่านั่นเป็นส่วนของลิขสิทธิ์เพิ่นนี่คือสิบ่ผิดหวัง แต่เราก็แอบพะวงลึกๆ อะครับ แบบพะวงลึกๆ ว่ามันสิได้มามื้อใด ความหมายของผู้บ่าวภูคือว่า ถ้าหากมื้อใดที่เฮาได้ลิขสิทธิ์มาเต็มร้อย กำลังใจที่สิได้การแบบว่าเฮ็ดงานที่ดีๆ ออกมาเนี่ย มันก็สิเพิ่มมากขึ้น และสิเฮ็ดให้เฮารัดกุมมากขึ้นนะครับ บางเทื่อก็เกรงใจพี่น้อง ย้านพี่น้องบ่เข้าใจว่า อ้าว เป็นหยังคือบอกว่าปล่อยฟรีลิขสิทธิ์แล้ว บัดนี้เป็นหยังคือยังมีลิขสิทธิ์นะครับ เป็นหยังคือมีลิขสิทธิ์มาจัดเก็บ ก็อย่างที่ผู้บ่าวภูบอกกันแหละครับว่า มันจะดีกว่าไหม ถ้าเราสองคนทำงานด้วยกันนะครับ สมมุติว่าคือพี่น้องเนี่ยเอาไปลงคลิปเรียล เอาไปลงคลิปนั่นคลิปนี่ เอาไปเล่นแล้ว มันจะดีกว่าไหมที่เอามาแบ่งกันกับผู้บ่าวภูคนละครึ่ง กับเอาไปให้ไผก็บ่ฮู้เต็มรูปแบบจั่งซี้นะ แบบเต็มร้อย โดยที่เฮาบ่ได้อิหยังเลย แถมติดแดง ต้องได้ลบไล่ลบคลิปอีกต่างหากจั่งซี้นะครับ มันก็เลยแบบว่า ย้านพี่น้องบ่เข้าใจนำนะครับ ส่วนนั้นเป็นแจ้งข่าวให้พี่น้องฮู้นะครับ ว่าตอนนี้เราดำเนินการไปถึงไหนแล้วนะครับ หลักขั้นตอนลิขสิทธิ์เนาะนะครับ กะในทิศทางที่ดีนะครับ แต่สิ่งที่ดีมากๆ ไปกว่านั้นนะครับ สิ่งที่ภาคภูมิใจไปกว่านั้นอีกก็คือ ตอนนี้เนี่ย หอบฝันข้ามโขง 2 ล้านกว่าแล้วนะครับ 2 ล้านละ 2 ล้านละ 2 ล้านละ มันเป็นอีหยังที่ความภาคภูมิใจเนาะ มันเป็นอีหยังที่อธิบายยากมากเลยตอนนี้ครับ รู้แต่ว่าเรามีความสุขมากเลยที่เด็กน้อยคนหนึ่งเนี่ย เป็นเด็กบ้านนอกคอกนาคนหนึ่ง ที่ไม่มีใครรู้จักเลย เป็นลูกเต้าเหล่าใครก็ไม่รู้ แถมเป็นคนต่างประเทศอีกต่างหาก มันมีเพียงความฝันเล็กๆ ในใจของมัน มีเพียงความฝันลึกๆ อยู่ในความรู้สึก อยู่ในความก้นบึ้งของมันว่า สักมื้อหนึ่งถ้ามีโอกาส อยากจะร้องเพลงให้พี่น้องฟัง แค่นั้นเองครับ ความฝันของน้องธิดาลาว เขาไม่นึกไม่ฝันว่าเพลงของเขาเนี่ยจะเดินทางมาถึง 2 ล้านได้ นั่น เห็นแล้วหรือบ่ ได้ฟังแล้วหรือบ่ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวมองว่าตัวนี้เป็นข่าวใหญ่ที่สุดสำหรับชีวิตของน้องธิดาลาวกับพ่อภูศรีวิไล โอ้โหย นอกจากเรื่องนี้แล้ว พ่อภูจึงบอกว่าออกมาฉลอง 2 ล้านวิว เพลงหอบฝันข้ามโขง ยอดวิวก็ยังเล่นไหลดีอยู่ คันถ้ากรณีว่าบ่มีเรื่องราวเกี่ยวข้องกับลิขสิทธิ์นี่นะ ยอดวิวของหอบฝันข้ามโขง มันคงจะพุ่งโด่งๆ หลายกว่านี้ 100 เปอร์เซ็นต์ อันนี้มันมาคาเรื่องการโต้แย้ง เรื่องการอ้างสิทธิ์ผู้ถือครองลิขสิทธิ์ มันจึงเฮ็ดให้ระบบหยุดชะงักไป มันก็เลยเฮ็ดให้ยอดวิวบ่ลื่นบ่ไหล ท่านผู้ชม FC แฟนคลับ อันนี้คือข่าวสารล่าสุดเกี่ยวกับเพลง มันเป็นเพลงของเฮาน่ะ จะปล่อยให้เขาได้จั่งใด แต่ว่าบ่าวภูศรีวิไลก็สู้มาด้วยตนเองแล้ว สู้มาแต่ว่ามันบ่มีทาง ในที่สุดแสงสว่างก็มาโผล่ที่ปลายอุโมงค์ มอบให้ทางบริษัทเกี่ยวกับลิขสิทธิ์เขาจัดการให้ จนว่าบ่าวภูศรีวิไลวันนี้มีฮอยยิ้มทั้งเว้าทั้งยิ้มเป๊ะยิ้มเป้ย เกือบว่าจะแม่น 100 เปอร์เซ็นต์แล้วว่าซั่นเด้ แต่อยู่ในขั้นตอนโต้แย้งกันอีกน้อยหนึ่งเท่านั้น ทางบริษัทบอกว่าได้คืนมาแล้วเกือบร้อย แต่ว่ายังโต้แย้งกันอยู่ว่าซั่น โอ้ยเนาะ ก็คือว่าโชคดีแท้เนาะ นี่แหละทำความดีเฮ็ดบุญกฐิน เฮ็ดบุญปุ๊บ ก็ได้สิ่งดีๆ กลับคืนมาหาเจ้าของทันทีทันใด ก็ขอให้ได้ไวๆ และเอาไปทำมาหากิน เพราะมันเป็นเพลงประจำตัวน้อง มันเป็นเพลงโด่งดังสร้างให้ชื่อเสียงให้น้อง มีชื่อมีเสียงให้คนฮู้จักน้อง ก็เพราะเพลงหอบฝันข้ามโขงนี่ละ สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี